반갑습니다. 오늘은 제가 요즘 유행하는 요거 파지, 요거 무지개 하트, 노란색 네모, 무지개 육각형, 연두색 육각형을 들고 왔어요. 먼저 뜯어볼게요. 저는 무지개 이거부터 뜯어볼게요. 요거 반대로 됐다. 요게 한쪽은 소리가 잘 나고 한쪽은 소리가 잘 안 나요. 봐요. ASMR. 오, 진짜 소리가 좋아요. 우리 이걸로 여러 가지 게임을 할 수 있다는데 한번 해볼까요? 어때요? 좋아요. 자, 먼저 첫 번째 게임은 동그라미 누가 더 빨리 하나. 하지만 동그라미 누가 더 빨리 하나입니다. 네. 알았죠? 네. 자, 시작. 됐다! 무승부 다시 한번 해볼게요. 자, 시작. 됐다! 제가 이겼어요. 이번에는 한 개로 우리 그 베스킨라빈스 31 해보자요. 그게 뭐예요? 이거 이렇게 해서 마지막 여기 봐요. 1부터 게임 방법은 1부터 3까지 숫자를 누를 수 있어요. 그래가지고 저가 만약에 3을 이렇게 눌렀잖아요. 그러면 서영이는 1을 눌렀어요. 그리고 저가 2를 눌렀어요. 서영이가 3을 눌렀어요. 그리고 마지막에 딱 누르는 사람이 지는 거예요. 무슨 말인지 알겠어요? 네. 자, 그러면 요건 놔두고 요걸로 해보자요. 순서를 정하다가 얇아. 저는 3개. 저가 졌어요. 제가 이겼어요. 이번에는 꿀밤을 걸고 해볼게요. 자, 저 해볼게요. 하세요. 자, 다시 해볼게요. 자, 저부터 할게요. 자, 이번에는 제가 이겨요. 이게 종류마다 소리가 다르다고 해요. 자, 일단은 이거 ASMR 한 번만 더 할게요. 요거는 소리가 잘 안 나는 쪽이에요. 자, 다시 할게요. 자, 할게요. ASMR. 오, 소리 대박.
이번에는 요거 연두 색깔 요거 뜯어볼게요. 저도요. 자, 이거 이거 소리 잘 안 나는 쪽이다. 자, 일단은 ASMR. 오, 잠시만요. 이거는 소리가 이거였는데 이거는 소리가 이거예요. 이번에는 이 노랑 색깔. 자, 이번에는 사랑이님 이거 뜯어보세요. 자, 조용히 해주세요. ASMR이에요. 열로 소리 잘 안 나요. 근데 이거 주예요, 빨리예요. 주죠. 주예요. 주로 줘. 자, 봐요. ASMR. 진짜 대박. 자, 이거 하트, 무지개 하트도 조용히 해주세요. ASMR. 오, 대박, 대박. 이번에는 합천당. 합정장 뭐예요? 자, 저가 3개 누를게요. 사랑이님은 2개 누르세요. 이걸 자, 이걸 같이 동시에 이렇게 다 누르는 거예요. 시작. 이거 다 소리가 잘 안 나는 쪽이에요. 저는 다 동그라미 빼고 다 잘 나요. 다시 합시다, 우리. 네. 합청장 첫 번째 실패했어요. 근데 저 하트는 이게 근데 종이로도 만들 수 있대요. 어떻게 해요? 궁금하네. 종이로 만드는 영상은 다음에 찍어서 다시 올리도록 할게요. 아쉽네. 자, 다시 합창단 시작. 됐다. 다 했어요. 오늘은 이렇게 멋진 어딨든 팝잇을 우리가 봤는데요. 이게 지금 유튜브하고 틱톡에 지금 유행이에요. 이걸 사서 한번 스트레스 풀이도 해보고 해보세요. 요렇게 안 부러져요. 유행이 뭐예요? 유행은 엄청 네. 사람들이 많이 좋아하는 거예요. 이거 느낌 진짜 짱이에요. 이게 열쇠고리 팝이 작은 것도 있다 해요. 작은 거. 봐요. 소리 한 번만 더 들려줄게요. 오, 이거 여러분도 이거 한번 사보시면 좋을 것 같아요.
그러면 다음 시간에 더 재밌는 걸로 돌아와요. 안녕. 구독, 좋아요, 댓글도 많이 많이 달아주세요. 그러면 다음 시간에 더 재밌는 이런 알림도 만들기 이런 것도 빨리 다시 찾아올게요. 그러면 안녕. 다시 하나